আউক্কা আজকে বাড়িত। তাইলে আজকে মজা দেখাইমু। অখন মনে অয় আইতো পারি উড়ি। পাক্কা দিন অইগেছে গাছটাত ফুল উল আইলো না বছরে অখন। এই কটা ফুল আইছে। ও, আইছে, আইছে। উড়িও আইছে দুই তিনটা দেখা যায়। পারিলিমু বিকালে উড়ি তিনটা। বেশি করি পানি দিলে তো আমার গাছ তো বাঁচবো। ইয়াল্লা, ইয়াল্লা, আল্লাহ, আল্লাহ। ও প্রাণী চুরে আমার কলস ভাঙ্গিলিছে। হ্যাঁ? দেখি আমার কলসে কিচ্ছু অইছে নি? তোরে আইনা আমার একটুকু শান্তি নাই। না আছে ব্যবসা বাণিজ্য, অলক্ষী ফুরি। আচ্ছা, তোরে বিয়া করাই আইনা আমার কুনু শান্তি অইছে? আমার ফুয়ার ব্যবসা বাণিজ্য সবতা গেছে, অলক্ষী বেটি কুনানোর। দেখো চাইন, আমার 300 টাকার কলসি ভাঙ্গিয়া ফালাই দিছে, অলক্ষী বেটি। যা, ঘরো যা। আম্মা দেইন, আমি পানি আনি গিয়া আবার। তোরে নু কইছি ঘরো যাইতে, অলক্ষী বেটি। শয়তান্নির জ্বালায় শান্তি পাইলাম না। আউক আজকে, দেখাইমু মজা, ফুয়াও আউক। অলক্ষী বেটি, আনছি বাড়িত বিয়া করাইয়া, আমার শান্তি নাই একটুকু। আউক আজকে ফুয়া বাড়িত, তার খবর আছে। পয়লাউ কইছলাম, এই শয়তান্নিরে বিয়া করাইতাম না। মানলো না ফুয়ায়। আজকে আইবার খবর নাই, আজকে আইতা। আর দুইলে হাত আগাইয়া বাড়ি, আজকে আর খবর না। কোন সময় থাকি বাড়ছে? কি সুন্দর ঘুমাইছে। আমার গাইলে লইয়া যে মজা লাগছে। কি আরাম হবে। তোমার দেখো, খবর নাই, মা ঘুমাইছে। আমি না রাখলে আর কে রাখতো, হ্যাঁ? হয়, হয়। ফোনখানতা রাখো। ভাই, আমার তো বেগম আজকে গরম দেখলাম। রাখিলাও। না, না, বিকালে গিয়ে দেখা হবে। আমি কইছি ফোন রাখতায়, ফোন রাখো না এখানে তাড়াতাড়ি। জি, জি। দেখছো না আজকে আম্মা কিতা করছে? আমি দূর থাকি আসমানে দিয়ে দেখতাম। ঘাটো গেছে পানি আনতাম, অনো উষ্টা খাইয়া পড়ি গেছে। তাইন আমার মুখখান চাইয়া, তাইন দেখা তাইন কলস নষ্ট অই গেছে। জানোস রে ফুত, আমার 300 টেকার কলসি এই টেকার ফুরিয়ে ফালাইয়া ভাঙ্গিলিছে। তাই যেতা অবস্থা করে, জানোস না। দেখো, আমি কতখান দুখ পাইছি। আম্মা আমার বাড়ি চাওয়াত না, তাইন কলসর কথা চিন্তা করে। যে অবস্থা করছে তুই দেখছস না রে বাবা, তুই যদি দেখতে, তে দেখো আমার কলসিটা ভাঙ্গিয়া শেষ করি দিছে। আমার তোর দাদির আমলর কলসি ওটা। দেখছো নি? আম্মা তাইন কলসর কথা তাইন চিন্তা কররা, অথচ আমি যে দুখ পাইছি তাইন অখন আমার কথা চিন্তা কররা না। এ ফুরি। তুমরা গরিবর জ্বালায় আর বাঁচতাম নায়, দেশ ছাড়িয়া যাইমু গিয়া আমি। হামাই যা, বউর ভিতরে দিয়া হামাই যা গিয়া। বউর বউ রইছে। আমার কথাটা শুনলো না, বউর কথাটা শুনলো। ভালা লাগে না রে, শরীরর মাঝে যে অশান্তি করে, একটু উঠি। কোনটা ভালা লাগে না। শরীরর মাঝে কি জাত বেদনা। দেখো বেটি, কি চিত মারাইয়া ঘুমার। আমার ফুয়া তো তারা গিল্লা খাইবো। বুয়া যা। কিতা গো? তুমার কিতা কাম কাজ নাই নি? ই চিত মারাইয়া ঘুমাইরা কিতা লাগি? আমার ফুয়া তো তার গিল্লা খাইছো। না আম্মা, মাথাত বেদনা করের খুব বেশি, এর লাগি একটু হুতিছলাম। জুয়ান বেটি, কিতা কস বেটি? ই বয়সে থাকতে আমরা ফাঁকার মধ্যে সবটা সিরিয়াল নিছি। আল্লায় আমারে ঠেকাইয়া মারছইন, এমন এক জল্লাদনির আতো আইয়া পড়ছি। আল্লায় দুনিয়াত আর করি পাইছলা না, আমার কপালো দিতা। ভাই, অনো উবা, ওই দেখ। কিতা বে? খরাতালির বউরে তো দেখা লাগবো। তুই অনো উবা। যে সুন্দর রে ভাই, তুই দেখছস না। দেখবে নে, অনো উবা। দেখছি না, আমি তো দেখুন কত মনে মনে করে। ও অনেক কাপড় মেলাত আইবো। উবা। বেটা গাড়ি পাই গেছে, এর দায় তোরে লইয়া আইলাম। আমার আগে কইলে না, ফোন তো দিতে পারস বেটা। মাতিস না, উবা আসবে না, ও অনেক কাপড় মেলাত আইবো। আইবো নি, শিওর জানোস নি? আইবো বেটা। তে উবা তো বও কত সময়? যাইতাম বেটা। দেখতে অইলে বইতে না। যাইতাম বেটা। তোর ভালা লাগে না, যা গিয়া, আইজ আমি দেখিয়া যাও। হেগুর ফুয়াইন্তে ইনো সমাজে ঘুরাঘুরি করে। যা না কেনে বুঝলাম না, কাপড় কুনতা মেলতাম যা না কেনে, ইস, দূর, হরিও চিল্লাইবা আইয়া দেখলে। নবাব জাদার ফুরি, কাপড় আমার মেলছস না, আমার ফুয়ার কাপড় কুন সময় পাইতো? হ্যাঁ? আম্মা যাইরাম। যা গি, তাড়াতাড়ি যা গিয়া। আল্লাহ ঠেকাইয়া মারছইন। ই দুইও ফুয়াও যার না, ইবায় হরিও চিল্লার, ইস। আল্লাহর হাওলা। বন্ধু, আইছি বে। কই বে? এ ফুরি, ফুয়া দুগু কেনে দেখোস না নি? ফুয়া ইটা তোর কিল্লা খাইলা? বেশরম ফুরি কুনানোর। হ্যাঁ? যা ঘরো যা। ইগুন কি গুনতার ফুয়াইন আল্লাহ জানে। কি গুর ফুয়াইন রে? হ্যাঁ? আমার বউ কুতা ঘর তরি বাড়াইতে পারে না। হ্যাঁ? যন্ত্রণা ফুয়াইনতে। আরেকদিন দেখিলই আওয়া আমার বাড়ি। একটা পিয়াইজও ঘরর মাঝে নাই। আমি রানতাম কিলা? পিয়াইজ কইতে কইতে পিয়াইজ রানতাম পারলাম না। আর না রানলেও আইয়া আমার লগে এখন পুরা কাইজ্জা লাগাই দিবা। কিতা যে করতাম আমি? আমি কুন জাগাত যে পড়ছি আমি? শান্তি পাইরাম না আমি। না হরির জ্বালায় শান্তি পাইরাম না, জামাইর জ্বালায় শান্তি পাইরাম না। কেউ আমারে শান্তি দেয় না। আমি যে কিতা করতাম, আমার আল্লায় কুন মুসিবত আইনা আমারে ফালাইছইন। এ বুড়ি, কিতা তাল জাল করে? আমি তো সবটা দেখলাম। কিতা কইতাম? 4 দিন ধরি কইরাম পিয়াইজ আনাইতা করি, পিয়াইজ আনাই না। তে আমি রানতাম কিতা দি? 2 দিন আগে আমার ফুয়া 2 কেজি পিয়াইজ আনছে। ই পিয়াইজ কিতা করছস? পিস ধরে দি কিতা বাপের বাড়ি পাঠাই দিছস নি? এর লাগি কইছলাম ফুয়ারে, ও প্রাণী বুড়িরে আনতো না করো। এরে গো, মুখ সামলাইয়া মাতইন। তে তুই কিতা কইবে আমারে? হকরানির ফুড়ি? অবশ্যই কইমু। হ্যাঁ? হকরানির ফুড়ি। এরে কইলাম বাবা, 2 কেজি পিয়াইজ, তুই 2 দিন আছে না, তুই কিতা আছো? 200 টাকা কেজি পিয়াইজ? হ্যাঁ? এরে, মুখ সামলাইয়া মাতবা। বেশি মাতামাতি করবা না। আপনে দেখছইন নি আমার বাপর বাড়িত আমি গাইট বান্ধিয়া দিছি? হ্যাঁ? আমি তো সব সময় দেখি, সবটা দিয়া তুই তোর বাপর বাড়িত রাখোস। আমি দেখি না নি? হ্যাঁ? কইছি আন্তাজি মিছা মাতবা না, বেশি অই যায় কিন্তু। হ্যাঁ? বেশি কিতা অই যায়। তুই এবারে? কিতা হতে? দিয়া আঙ্গুল নাচাই নাচাই আবার মাতস কিতা? আঙ্গুল নাচাই মাতমু। হ্যাঁ? আঙ্গুল নাচাই মাতমু। হ্যাঁ? আঙ্গুল নাচাই মাতমু। আঙ্গুল নাচাইবার কাজ করছইন না, আঙ্গুল নাচাই মাতমু। দরকার আত তুলমু গাত পর্যন্ত। ও আল্লাহর ভাই, কিতা করবো? ও বউ, আমার তো বলে আত তুলে নিত। ইনো বিয়া দিল? কেনে যে আমারে বিয়া দিল? আর আজকে দেখরায়নি, 1.5 টেকার ফুরি, তাই বুলে আমার ঘরটাত আত দিলাইতো, হে? হে গেল কই? এ মতনই আর না বাড়ির মাঝে। ডাকাই কই নিছে বাড়ির মাঝে 1.5 টেকার ফুরিরে, হে? আমার ঘরটাত বুলে আত দিলাইতো, হে? বুঝলাম না। আউক্কা আজকে বাড়ি। তাইলে আজকে মজা দেখাইমু।